แล้วก็บ่ต้องไปคำนวณผลมัน คนที่อยู่กับลมหายใจบ่ได้คิดดอกว่ามันสิเกิดหยังขึ้น นี่ ว่ามันสิเกิดหยังขึ้นระหว่างกลางคิ้วกลางหน้าผากของเฮาเอง นี่คือผลของมันจากการประคองลมหายใจเข้าออกแค่นั้น นี่ผลมันสิเป็นเอง นี่ยกตัวอย่างแบบนี้ ตัวอย่างอีกตัวอย่างหนึ่ง ว่าถ้าเฮาคิดถึงลมหายใจเข้าออก ให้มันลมเย็นๆ แค่สุดปลายฮูดังเฮานี่หนึ่ง เวลาเข้าก็มันก็สุดหม่องดังหักนี่ แค่กระดูกอ่อนดังหักนี่แหละ เข้าออก เข้าออก ผลสืบต่อไปคือปีติเกิดนะ นั่นแหละ ถ้าสร้างเหตุดีแล้ว ผลมันก็เป็นไปเอาเอง ต่อมาเฮาประคองไว้ เกิดความชำนาญ ลมเฮาก็รู้ อุณาโลม นึบๆ หน่วงๆ อยู่หน้าผากเฮาก็รู้ ต่อมามันยืนเดินนอนนั่งมันเป็นปกติของมันได้แล้ว ชั้นที่สองก็เป็นเองอีกเด้